เอาละทุกทุกท่านมาจัดทาดก 13 กัณฑ์ ดอกยอยกเทศนาดอกโดยย้อนละ ดีมาพาปอประบลเนื้อสำเนาก่อนบันบอน โอ้ยนะ คติภาคคำสอนองค์พระเบญจำจรนะ ได้เตือนได้เป็นเยี่ยง ดอกยังพาเลิกกินนะ ฝากแก่ทุกทุกท่านในสังฆบารมี โปรดจงทำความดี แต่งทานดอกบานแมงนะ แม่นละสิแพงดอกเอาไว้ ตายไปกะถิ่มเปล่าดอกเมื่อกินนะ แต่ร่างกายกะปล่อยเน่าเอาไปนำบ่ได้ดอกจริงเที่ย ดอกแน่นอนเลิกกินนะ แนวที่ติดอ่อนตอน คือบุญบาปบ่มีดี ไผการทำ ไผทำ ไผทำดีกอมวาน ตัวตะลังนอดังกองกึมนะ ไผผู้ทำกรรม ไผทำมองกะมินเอา อนละเวงว่าบุญบาป กะบุญก็ให้ทุกคนได้ดอกเปลี่ยนแปลง ฉะนั้นขอบอกแจ้งให้ถูกแต่งดอกทำดี บารมีทำทานดังพระสอนดอนเจ้านะ เฮาทำไปเทื่อละหน่อย ตามฮอยพุทธบาทประกาศเพียงส่ำนี้นะ เวลาสวยสิไว้โล สิไว้โล ยังมาพุ่งเศร้าไว้ เทศนาสิบนาที ขอความสุขสวัสดี จงเกิดมีแด่ท่านละ วาสาเสกินละ สิไหว้ก่อนนะละนะ สาธาโย โอ้ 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 เอกินน้อม ขออำนาจพระไตรรัตน์ในฉัตรล่า เดชเทวาทุกเทพวิเศษสรร ขอญาติโยมจงอายุ จงบรรลุยุยาวนาน โศกภัยมารหมดสิ้นสมจินดา จงก้าวล่วงเวรผองเป็นทองยุ นิราศทุกข์นิราศภัยให้สุขา นิราศโรคโศกสันสมปรีดา สิ่งปรารถนาให้สมหวังอย่างเร็วพลัน จตุธรรมในพระศาสตร์ไม่ขาดเขิน จงจำเริญแก่ญาติโยมร่มโพธิ์ไทร คืออายุวรรณะสุขะพละชัย ขอให้ท่านได้สมหวังอย่างใจเทอญ เทศนาประโยชน์สาเนในการเป็นที่สุดจุลงแห่งการแสดงซึ่งพระธรรมเทศนา ในลำพระเวทเทศน์มหาชาติเตระจกัณฑ์พันปกถา อาตมาภาพทั้งสามรูป ขออ้างอิงเอาคุณพระศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ตลอดถึงคุณงามความดี ที่คณะศรัทธาญาติโยมทั้งหลายได้สั่งสมอบรมมาตั้งแต่ต้นจนถึงปัจจุบันกาล จงมารวมกันเป็นมหันตเดชานุภาพ เกื้อกูลส่งเสริมสนับสนุนให้ท่านทั้งหลายมีความสุขความเจริญ คือเจริญด้วยอายุวรรณะสุขะพลานามัยบริบูรณ์ทวีคูณด้วยลาภยศ ปรากฏด้วยเกียรติศักดิ์ทุกท่านทุกคน ดังรับประทานวิสัชนามาก็พอสมควรแก่กาลเวลา เอวังก็มีด้วยประการละฉะนี้ เดี๋ยวอย่าเพิ่งเมือได้ ยายรับพรซะก่อน หันเข้ามาทางนี้ อย่าหันหนีไปทางใหม่